ในการเทศน์ครั้งนี้เป็นการเทศน์สาธิตในเรื่องมหาแดงคนลืมตัวงดลืมตีน เทศน์โดยพระอธิการธีรวัฒน์ ธีรวโร เจ้าอาวาสวัดบ้านบัวหุ่ง ตำบลบัวหุ่ง อำเภอราชวิทยาลัย จังหวัดศรีสะเกษ โดยสิเทศน์เป็นบางบทบางตอน สิเทศน์ในตำแหน่งเฒ่าพ่อใหญ่จันทราสิได้สอนลูก การเทศน์นี้เทศน์เป็นธรรมทาน ผิดตกบกพร่องประการใดต้องขออภัยท่านผู้ทั้งคนทั้งหลาย บัดนี้ นะ เฒ่าจันทราอุราลง ลงตกลงสิถือเพศ สาธุแขนบอกแจ้งแถลงขอคันแนะแนว ว่าดูก่อนลูกแก้ว ฟังพ่อสิบรรยาย พ่อกะดีใจหลาย สองลูกชายเขานี่นะ ลูกแม่ทำดีแล้ว บ่ขัดแนวโอวาท เจ้าฉลาดอยู่แล้ว บ่ขอย่องกันยกย่อง นี่จั่งแม่นลูกพ่อ ใจพ่อบ่กินขาด ฮีตของว่าของหวาน พ่อสิสอนให้จำไว้ เอาเจ้าไปฟังหามเด้อ การสาเพศไม่ตั้งใจทำให้ถูกต้อง ของเขาดอกเก่าหลัง ท่านผู้ฟังอยู่ในนี้ คงมีที่เคยได้ผ่านทั้งผิดจานนั้นผู้รู้น้อยคอยฟัง หาจะผิดพลาดพลั้งเกินล่วงอย่าถือสา อุเบกขาธรรมาก่อนขอดื้อตอนนี้ ฟังไว้ที่ของข้า เฒ่าสาสิสอนลูก ผิดหรือถูกอย่าฟ้าวเว้า วิจารณ์แล้วจั่งค่อยจา ฟังเด้อแดงลูกหลาน ฟังพ่อเราจั่งโจทย์ นี่แม่นสุนทรพจน์ที่ภาคคำควรเว้า ยามเจ้าไปฟังทาง การสาสมเครื่องแท้สีเหลืองให้ว่าหุ้มมันคุ้มแล้วไว้ตั้งหลัง อย่าได้เฮ็ดคือตั้งแต่ครั้งสมัยเมื่อเป็นโยม เฮ็ดให้สมเป็นเณร เฮาก็ประสงค์ทาน การศึกษาเรียนรู้ขยันดูฮู้ปองนะ ของนั่นนั่นนี่นี่ ขยันเข้าดอกของเรียน ละสิกขาบทจะได้แปดเปี้ยน เพียรพร่ำกระทำตาม 1 2 3 ถึง 10 ให้ค่อยสำรวมไว้ เรียนด้านใดให้เรียนรู้ขยันรู้ตั้งต่อ ขอให้จำจื่อขอนความเว้าที่พ่อจำ คือว่าการบวชนั้นอย่าได้บวชแต่เพียงกาย ใจให้หมายคงคำก็พร่ำเพียรเรียนน้อมถนอมตนตรงตั้งจิตตั้งแล้วตั้งต่อ บาปอย่าทำกรรมอย่าก่อ หิริน้อมดอกแบบนั้น ละอายต่อกรรมบาปให้ความชั่วกว่าเก่ง ตนทำเองก็เห็นเอง ชั่วดีเจ้าของฮู้ ขอส่องดูทุกวันมื้อ คือคนแค้นขวัญแต่นับแต่มื้อสิสวย ซ่อมแล้วก็อ่อนใจ ศาสนาเลยสิฮุ่งบ่ได้ เพราะว่าขาดคนถือ ทำตะพื้อตามใจ ลีดของจั่งหมองมัวนะ ทั้งเจ้าหัวผู้ฟังขาด สีกาประสบแปร เห็นคนแง่บอกสีกันที่ตั้งดอกกลางกลาง ต้องจั่งสีจั่งสัน ต่างก็บ่ลงรอย กับพลอยมองมอง ฮีตของบ่าวจ้อย คันมีเฮาเขาข่อยบ่ปองดองอยู่สวยนะ ศาสนากะจั่งสวยดอกมองคำบ่เสื่อมถอย คนฮู้จริงนับมือน้อย คนถ้อยเต็มเมือง บัณฑิตหยิบมือเดียว พวกโมพานเต็มบ้าน ความจริง จั่งได้ต่างห่างกันไปแต่ละมื้อ สิเพบางมนสลาย เหลือแต่ผู้น้องอ้าย ฝูงหมู่เยาวชน สิเป็นคนสู้สร้างซอยประคองดอกข้าวน้ำ แม่นอีหลีเด้ล่ะ จงศึกษาให้ถ้วนที เจ้านี่มีโอกาสแล้ว ไว้ใจต่างดอกบ่จริง เจ้าอย่าหยุดอยู่นิ่ง รีบเร่งศึกษา พ่อก็มีวาจาดอกสั่งคูณเพียงนี้นะ ทำให้ดีเด้อแก้ว สิเป็นแนวก้าวไต่ละ อนาคตมองบ่ได้